자, 백운 계곡 도착했습니다. 주차장. 백운 계곡 주차장입니다. 차들이 꽉 찼네. 폐쇄. 펜션이었대. 등산로 일부 구간 폐쇄. 왜 이러지? 사유지로 인하여 5월부터 10월 폐쇄됐어. 아, 저기 뭐 지나가 봐나. 저기를 지나가려고 볼래? 지금 어디로 가, 우리는? 폐쇄됐어. 어디가? 응? 아, 등산로 폐쇄. 못 지나가네. 자, 조심, 조심, 조심. 여기로 올라가 보자. 응. 차가워. 아, 뭐 시원해. 시원해. 아유. 시원해. 있지, 이게? 아니, 어디 한 번만. 아, 맞다, 이거. 바람 부는 괜찮아. 이 뭐야? 우와. 이거가 이거. 여기는 나뭇잎. 깊은데, 커 보인다. 깊은데 나뭇잎 있어. 관심 여기야. 깊어? 깊어? 와, 우리 여기 지안이 막 엄청 들어간다. 좋아하겠다, 야. 야, 데리고 오라, 지안이를 지금 가서. 여기는 쑥쑥 들어간다. 낙엽이 많아서. 좀 이상하다.
두분. 분이요? 네. 안 하고 냉장고에 넣어놔. 여기 달라고요. 예. 자, 이동 양념갈비 얼렸습니다.